觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。逐年春夏交接个時期，油桐花開到鬧鬧鬧。人講這就係五月雪，當餳人注意。講到對20年前起始，用油桐花做主題來辦个各項活動，辦到緊來緊大个同時，乜引起有兜人个質疑。除了講歸應講个油桐樹對生態个影響，做盡都係正面个係。有兜地方為著辦活動，開始種油桐樹，也敢有得當好？桐花季討餳人去參加，帶來鬧熱以外，愛再過思考，也帶來个恁多麼个影響無？共下來看記者林秋玲同龔長明个油桐花个運命專題報導。一蕊一蕊白色个油桐花，在樹尾項，摎山林都染做白色。風一吹，花就叭叭跌，跌到地泥項，鋪成了一條浪漫个白色地毯。一方面我們可以爬山，對啊，看到桐花很療癒，哇，很棒啊，心情很開朗啊，很好啊，感覺非常的棒啊。你看我每年都來穿這個項圈來給狗狗啊，哎呀，很漂亮啊，再上去那邊更漂亮。禮拜六、禮拜天假日都是來這邊。所以有花的時候走起來又特別哦，特別特別漂亮。逐年四五月，油桐花開到鬧鬧，總係餳來當多人去看花。照客委會桐花花況預測平台看得到，嘉義以北，包含東半部个花蓮、臺東都有油桐花。尤其桃竹苗地區還較多，亮到就係靚，毋過恁樣个靚也引起了另一種爭議。它長得非常快，而且它很耐命，它不容易死，不會說因為環境很惡劣就死掉。像這一棵起碼有20多年了，你就要讓它死，沒那麼容易死的。生命力當強。哎，生命力很強，對。文史工作者王有福用自家後山山林做例仔，觀察到這恁多年，油桐樹緊生緊多，稍微影響到附近植物。這係講五六年前哦，係這係四五叢油桐樹，這變20零叢，當做細叢个，正生。那荒廢掉以後呢，哈，我們這個桐花呢，哈，大概是第一個先進來，它長出來，哈，啊，那個時候就是桐花最容易觀察的時候。現在目前呢，已經經過一二十年後呢，這個油桐樹都長得太高了，那其他的樹也怎麼也長進來了。跈等臺灣生態學會理事楊貴俊先生來到苗栗三義个一個山區，張先生講，1970到80年代，山區生活苦，大家陸陸續續出外庄去落實。山林無人治理，油桐樹就緊生緊多。毋過，幾十年過去，已經演變做後次森林到完整山林个時期，油桐樹也會定定仔無忒。1970到1980年代那時候最多，但那時候長起來的樹到現在也，它壽命也差不多了。差不多，對對對對對對。所以現在反而是越來越少，越來越少。對，現在目前嘿，因為所以你現在看到的都剩下大樹啊。你看我們現在看到哈，這邊有五六棵哈，而且其他的樹長起來，啊，慢慢就會取代它，啊，它就會退出這個叫什麼？叫生命舞台哈。我們這個叫森林的消長演替。還林務局佢个空照圖逐年吼，翕出來差毋多油桐花季這時節个，啊，根據佢這兜說明講，也無發現講有特別啊增加。客委會對21年前開始辦桐花季，看起來鬧鬧熱熱，異受歡迎。毋過也陸續有人質疑，油桐花摎客家有麼个關係呢？實在講吼，油桐花摎客人毋係有當密切个關係。主要係因為客人大所在專門大減生个多，啊，油桐花專門生在山肚，所以大家知道，客家委員會知道，油桐花摎客人冠上等號恁樣啊。對盡多𫣆俚客家山林成長个人來講，這油桐花開就看著油桐花開就想著屋下，吼。所以用恁樣个角度啊，吼，就認為講，𠊎俚將這油桐花當做係𠊎俚摎𠊎俚个土地、山林，吼，一種个對話啦。 毋過有个地方單位為著愛辦活動就種油桐樹，也引起討論。 桐花最大問題係講，有當多社區吼，申請著錢呢，申請著經費咧，其實係講來種這油桐樹，種油桐樹種來，還係無結實个。所以𠊎希望講吼，桐花祭來辦桐花祭做得，來參觀啊做得，來尞啊做得，千萬莫種油桐，種到還係無結實。 因為我們喜歡桐花，對不對哈？所以我們到處種。那你要種桐花，就必須把原來的原生植物把它什麼？把它砍掉，啊，那它的棲地都被它佔領的，啊，那這樣子變成說我們台灣的多樣性跟複雜度就會變低，那就是我們的自然的那什麼，的那個防護的功能跟生態的功能就降低。 辦這個桐花祭以來，確實有个地方啊，大家試著恁靚來種幾頭仔，吼，這情況確實有。但是以山林个油桐來比例來講啊，吼，該可能細手指頭算都算毋著啦。 對桐花祭開始辦到今，也發現有緊來緊多人用油桐花來代表臺灣客家。無論係硬體建設，也係人講个文創商品、花布這兜，都看得著油桐花。看著油桐花就想著客家，油桐花就像係臺灣客家个代表。毋過這種現象好也毋好呢？ 你講起美麗華就會著啊，所以𠊎對這桐花祭，實在講𠊎無幾贊成啊，因為吼，副作用當大。 有辦法副作用？ 因為你辦桐花祭，大家係話，第一點造成大家錯誤觀念，大家係講，哦，桐花係客家人个味道。 這當今个臺灣社會，大家就知講桐花就知係客人嘛吼。吼，𠊎想這點係肯定个吼。啊，毋過就講，假如較挑剔兜來講就講，啊，臺灣个客家用桐花來代表，恁樣罅無啦？ 每一方所在个人對於佢土地當中某一種事會特別有感情，將佢當做一種代表吼。𠊎想這毋係麼个毋好个事情吼。但是呢，𠊎俚就愛注意講，會限制了𠊎俚對自家文化更加多个想像無？會限制到𠊎俚較開放个文化心態，啊，去來接納新个成長个可能性無？ 油桐花逐年時間到就會開，白白个恁靚个景色，吸引人躉腳來看。桐花祭做得辦21年，實在係無恁該。毋過續下來个20年，甚至係30年、50年呢，桐花祭又會仰仔行下去呢？